ผู้ข้าจ้างสับหญ้ามัน มื้อนี้แดดหลาย ฮ้อนหลายได้มื้อนี้ จ้างมาสับหญ้ามันบ้านโคกสะอาด ตำบลนาตาล มีแดดฮ้อนหลายได้มื้อนี้ บริเวณป่ากุง บ้านโคกสะอาด ตำบลนาตาล สวนมันผู้ข้าปานคำพาสม มื้อนี้มีการจ้างเขาเจ้ามาสับหญ้ามันได้มื้อนี้ ทั้งสับทั้งหลก ว่าง่ายอันนี้ นี่ หญ้าดอกขาว ทั้งสับทั้งหลกได้ นี่แหละเนาะ ชีวิตคนเฮาเนาะ ชีวิตต้องสู้เนาะ เกิดมาแล้ว อยากได้หยังหาเอา บ่มีมา มีแต่เกิดได้พี่น้องเอ้ย มาก็มาแต่โต ตอนไปก็คือสิไปแต่โตนั่นล่ะ เอาหยังไปนำบ่ได้ดอก เกิดมาฮู้จักป้อนบาตรทำบุญเนาะ ฮู้จักให้ทาน ฮู้จักให้ผู้นั้นผู้นี้ แล้วก็เวลาไปหั่นไปนี่ก็ระวังวาจา ในชุมชนบ่ผิดหูคนก็คัก ว่าให้เฮาเกิดมาชาตินี้ ไปใสเว้าจาทักทายหมู่ เว้าม่วนชวนฟังก็คือสิคักได้ ผู้ข้าเว้าได้ โอ้ย ว่าจะเอาไปอ้อยไปหา อันนี้มาจ้างลุงตาพาเข้ามาสับหญ้ามันก็ฮ้อนอยู่ก็มีความสุขใจได้ พอมีลุงตามาเว้ามาจาสับหญ้านำ ผู้ข้าก็คักมื้อนี้ ผู้ข้าสับผู้เดียวคือสิบ่ไหว แล้วก็เงียบเหงาพร้อม บ่มีคนเว้าคนจานำ สวนมันก็กว้างได้ สวนมันป่ากุงหลัง อบต.นาตาลล่ะนี่ สวนมันป๋าทองคำพาชมล่ะนี่ เอาเรื่องจริงผ่านจอมาให้เบิ่ง ตอนเช้าประมาณ 4-5 โมงประมาณนี้ละ หรือ 4 โมงประมาณนี้ละ แดดหลาย แดดฮ้อน เอ้า มื้อนี้ สงสัยมันสิเอาเห็ดออกตามเบิ่ง เอาหลาย เอาเห็ดแดงออกบ่เนาะ เขาเจ้าเอาเห็ดแดงออกได้ ออกได้ ทั้งภูทั้งผาไปแล้ว เขาเจ้าเอาเห็ดแดงออกได้ ผู้ข้ายังบ่มีเวลาไปหาเห็ดดอก มีเวลาแต่มาหลกหญ้ามันนี่แหละนี่ หลกหญ้ามัน มาแต่ภาคเช้าได้ ภาคบ่ายบ่มาได้ฮ้อน จ้างงาเดียว ว่าง่าย มื้องาเดียว งาเดียว จ้างลุงตาพาเข้ามางาเดียวได้ มื้อใหม่มาก็จ้างงาเดียวคือเก่าได้ ตอนบ่ายย่านฝนตกเนาะลุงเนาะ ไม่ไหวแล้ว เออ ไม่ไหวบ่ เอาตอนบ่ายมันสิฮ้อนเนาะลุงเนาะ ร้อน ร้อน ผ้าแป้ผ้าเหลื่อมก็บ่สู้เนาะลุงเนาะ ไม่ไหวแล้ว เออ เพิ่นว่าบ่ไหวนะ อันเฒ่าที่อายุ 93 ปีแล้วบ่ไหวได้ โอ้ ไปด้วย คือคนงานแล้วเป็นคน นี่แล้วนี่ หลกเอาได้หญ้า ทั้งหลกทั้งสับได้พี่น้องเอ้ย ทั้งหลกทั้งสับได้ ทุกอย่างเลยล่ะ มันต้องแปลง แต่มันบ่แปลงเด้อ เฮาสับแล้วเฮากองไว้แบบนี้เพิ่นสิตายในหญ้านี่ ถ้าเฮาบ่กองไว้คูนเดี๋ยวไว้ในหม่องกลางนี่เพิ่นสิคืนได้ แดดส่องแดดเผาเพิ่นก็ตายโคโลแล้วนี่ หญ้านี่บ่มีเหลือ เอาง่ายๆ นี่ นี่ล่ะ วิถีชีวิตบ้านๆ เนาะ บ้านนอกบ้านนาเฮา ชีวิตจริงก็คือนี่ล่ะ บ่ต่างกับละครนะ คนเฮาเนาะ ชีวิตจริงแบบนี้ การหาเงินหาคำเนาะ เฮาบ่เฮ็ดเวียกงาน เฮาก็บ่มีเงินใช้ได้ นี่แล้ว ผู้ข้าจ้างมาแล้ว เขาเจ้าก็มีเงินใช้ ว่าง่ายๆ นี่ ผู้ข้าก็บ่ร่ำบ่รวยดอก พอได้จ้าง ว่าง่ายๆ มาสับหญ้า นี่ล่ะ หญ้างาม มันคัก มันป๋าทองคำพาชมเหลือนี่ อยู่บ้านโคกสะอาดนะ ตำบลนาตาลเนาะ หญ้างามมันคักเลยนี่ สับเข้าไปเนาะ เจ้าคือว่าเพิ่นต้องการจะทำงานมาเลย นี่แหละหญ้างามมันคัก ทำงานผม มันป๋าทองคำพาชม